হ্যালো এভরিওয়ান, আমি এই লুকটা দেখতেই পাচ্ছ তোমরা। আমি জানি না তোমরা আমাকে কতটা দেখতে পাচ্ছ, কারণ আমার চোখে আমি দেখতে পাচ্ছি না, আমার চশমা ছাড়া দেখতে পারি না। তো আমি আজকে একটা অর্ডিনারি সিম্পল নর্মাল এই গরমে কিভাবে আমরা বের হব, তো সেটার একটা লুক ক্রিয়েট করব। কারণ হচ্ছে আমি এই ড্রেস আপেই যাবো কলকাতায়, একটা দরকারে যাব কলকাতা। তো সেই দিনকে এরকম একটা লুক ক্রিয়েট করবো, তো সেটাই আমি আজকে তোমাদের সঙ্গে শেয়ার করবো। তো দেখতে থাকো। मेरे नादान दिल वे कमलिया मेरे नादान दिल। जिसे चाहा तूने सच में कितना चाहा, कभी अपना भी तू ले ले इम्तिहान। इतनी सी भी खुद गर्जी तुझ में ना हो, तभी इश्क निभा पाएगा तू बेइंतहा। गल सुन ले वे कमलिया मेरे नादान दिल वे कमलिया मेरे नादान दिल। बदले उसकी मुस्कान के आंसू का कतरा जो मिला कमलिया वे कमलिया। रुतबा है सच्चे इश्क का, इस रुतबे से कैसा गिला कमलिया वे कमलिया। छोड़ के जिद सारी भूल के शर्तों को झीलना पड़ता है, प्यार की शर्तों को तब समझ में आए। प्यार में दर्दों को लाज़मी थोड़ी सी यार से दूरी है, दूर से ही महके प्यार कस्तूरी है। बिन जुदा हुए दास्तां अधूरी है, रह बस तेरा ही होकर जो है तेरा। किसने बोला है लिखा है कहाँ, जब उसकी दुनिया ही तेरी दुनिया हो। তো হ্যালো এভরিওয়ান, তো তোমরা যে ভিডিওটা এতক্ষণে দেখলে সেটা ছিল একটা ডেমো, যে আমি কলকাতায় গেলে এরকম করেই সাজবো। তো এই গরমে এটা ক্যারি করা খুবই ইজি একটা ব্যাপার হবে। আর দেখতেই পাচ্ছ আমি প্যান্ট ছাড়া সেজে ঘেমে গেছি, মানে লিটারেলি দেখতে যায় না, বুঝতে পারছো নাকি, বাট প্রচণ্ড ঘামছি আমি। আর এই যে দেখতেই পাচ্ছ ঘামটা। আর যাই হোক, আমি কিন্তু এরকম করেই কলকাতায় যাবো, ঠিক আছে। আর এরকম স্মোকি আই করা মানে করতে পারো তোমরা।